ไปทิ้งเสื้อผ้ากัน แม่ใหญ่สิพาไปทิ้งเสื้อผ้านะคะ อยู่ใกล้ๆ ก็บ่ให้ย่างได้เดี๋ยวนี้ อยู่ใกล้ๆ ก็ขับไปพาไป เขาสิมีเวลาถ่ายบ่ในคลิปเนี่ยนะคะ เขากำลังทิ้ง มันสิมีหม่องให้ทิ้งสารพัดนะคะ เครื่องใช้ไฟฟ้า ของเก่า โทรทัศน์ โทรศัพท์ ทุกอย่างทุกแนว ขยะ กระดาษ ขวดแก้ว พลาสติก สารพัดนะคะ มันจะเขียนไว้เป็นหม่องๆ นะคะ กระดาษหนังสือพิมพ์ Klädinginsamling. Du kan. Lämna en påse. Ja, jag kan. Ja, du kan göra. Det första gången du måste visa mig. นี่แหละก็บ่เคยเฮ็ดเนาะ เขาเขียนไว้ว่าให้ทิ้ง แล้วเปิดจังใด เปิดซะแหน่ Ja, jag tänkte. มีเสื้อผ้าที่สมัยยังจ่อยแล้วก็สมัยนี้แหละค่ะ มันชำรุดมันเก่าแนวนี้แหละก็บ่ต้องซ่อมมันดอก ทิ้งไปโลด Borta โอเค นี่แหละค่ะ การทิ้งเสื้อผ้านะคะ แล้วเดี๋ยวเขาก็สิเอามาเก็บ เขาก็สิเก็บไป มันสิมีเจ้าหน้าที่มาเก็บนะคะ เดี๋ยวเก็บแล้วเขาก็จะเอาไป ถ้ามันนั่นเขาสิเอาไปซัก ไปคัดเลือกนะคะ เอาไปซัก เอาไปซักแล้วก็ขายเอาเงินให้กับสมาคมนะคะ อยู่ร้านขายของเก่า อ๋อ Jag har berättat. I think if you want to see. Jag vet, öppna och ta och sen gå ut och inne de komma. Sen jag måste kolla, försök förklara vad de borta eller inte. Men den här kan inte öppna. Nej, trasig. Här är inga handtag. เนาะ เป็นไงบ้าง เห็นบ่ล่ะ ฉันเฮ็ดให้เบิ่ง เพราะว่าบ่เคยมาทิ้ง มีแต่พ่อใหญ่มาทิ้ง มื้อนี้มานำลาวก็เลยได้โอกาสทิ้ง ก็เลยได้ฮู้วิธีทิ้งคือกันล่ะ อยู่นี่ 8 ปีก็บ่เคยทิ้งพี่น้องเอ้ย อิหยังกับพ่อใหญ่ อิหยังกับพ่อใหญ่ บ่มีพ่อใหญ่นี่ตายแท้แม่ใหญ่น้อย เขาก็สิมาเก็บไปนะคะ ก็ย้ำให้หน่อยว่าถ้าตัวใดมันดีมันยังงามอยู่ เขาจะไปซักกับไปขายในร้านขายของเก่าในเมืองนะคะ ถ้าเป็นทีวี ตู้เย็น เครื่องใช้ต่างๆ เขาก็สิเอามาถิ่ม มันสิมีหม่องให้ถิ่มนะคะ อย่างมื้อนี้มีแต่ก็ทิ้งลำโพงไปนะคะ ลำโพงคอมไปคู่หนึ่ง ถามว่ามันพังบ่ บ่พัง แต่ว่าบ่อยากได้ ฮกบ้าน ของดีๆ อยู่ค่ะ ก็เอามาทิ้งนะคะ แต่ว่าบ่ได้ถ่ายคลิปให้เบิ่งเนาะค่ะ เพราะว่าโทรศัพท์เครื่องนี้กำลังอัพคลิป ก็เลยบ่อยากตัดเวลา มันเสียดายเน็ต ก็เลยปล่อยให้มันอัพไปเลยนะคะ เดี๋ยวมื้อหน้าสิพาไปเบิ่งนะคะ มื้อขายขวดมันมีหม่องทิ้งหั่นนะคะ ด้วยรักจากใจรักนะ จุ๊บจุ๊บ